夫人，請酒。 這又係麼个酒呢？ 夫人，香檳。兩月荷花開滿堂，百花仙子採花忙。莊主寶鳳雲山林，古蠶噭酒透清香。 哦，這係寶鳳酒。 係啊，夫人，這酒啊，十分个清香，你啊，愛多食幾杯仔。 母親，青梅，請啊！青梅，莫恁仔，𠊎無食，𠊎鼻看啊，做得啊？ 做得，鼻看啊，無要緊。恁香哦！食一杯無要緊。 母親不可。 青梅，𠊎啊，戒酒咧。客氣。 青梅，請坐。 同坐，同坐。青梅，請酒。 你仰般又來咧？ 青梅，方才係𠊎失禮得罪著青梅，這下𠊎備下百花酒，特來摎青梅摎嫂嫂賠罪呀！ 你个好意，𠊎心領咧。 青梅，你若係無食，就表示你還在該受氣，你大人不計小人過，就焉了出去，不知禮數啊！ 青梅，後生人毋知輕重，看在𠊎个面子上，就原諒佢。 好，𠊎就食一杯。高公子，你可知這酒係仰般來个？ 講到酒，𠊎就愛摎青梅請教啊！ 聽得。三年荷花裡，半夜歸呀，兩年蓮啊花，七年開呀。採得四季群芳來，借來靈芝占花圃。王母宴請眾賢妃，帝王宰相繡傳嬖。見得呀，此啊酒啊，得百歲呀，千秋啊，醉啊，兩杯杯呀。 青梅啊，該你就愛多食幾杯哦。 且妹，請啊。且妹，𠊎無食，𠊎用手點一下就好。該有麼个問題？哎呀呀！真是好酒，好酒啊！該就啉一杯。母親。妹，𠊎食一杯就好，食一杯就好。且妹，你看𠊎幾有誠意咧哪，這酒啊，𠊎一口就食忒咧。 且妹果然好酒量，請來入席。 啊，來來來，請坐，請坐。 母親。 哎喲，做你放心。 且妹，𠊎再敬你三杯。 你若講出个名堂，𠊎就食這頭一杯。 一路落花雞封酒。 第二杯呢？ 兩老相會相逢酒。 第三杯呢？ 你們母女攤平，三人團圓酒。 錯了，罰酒三杯。 啊，𠊎錯在哪位啊？ 𠊎母女攤平，何來个三人啊？ 到時見著𠊎表兄，毋就係三人啊？ 既然無話講，就食酒。 啊，好。 母親。 啊，真个意思。 母親，你還係趕遽轉去。 哎喲，𠊎个好妹仔，𠊎若係無食啊，就得罪且妹。𠊎食一杯就好，食一杯就好。 常時有酒就不想走，愛知真情用何計謀？等佢酒後真情吐露，表你分母步步上鉤。嫂嫂，𠊎代表兄敬你一杯啊！ 母親。 且妹，吾妹仔毋會食酒。 且妹，心臼毋會食酒，且妹，你代佢食。 啊？ 欸，且妹愛食乜做得，毋過啊，愛罰三杯。 哼，還愛罰酒啊？這擺且妹，分你食一隻名堂。 哦，麼个名堂啊？ 食一隻三杯滷。看等。且妹，這係無酒量，佢就奈毋何喲。且妹暫時聽𠊎提，黏時𠊎兜就轉去，莫看閨女生得醜，本性可愛又伶俐，就等蘭梨該去去。鬧鬧熱熱來迎娶，到時見到彩鳳她，不可忘記啊。若个來心臼佢啊，且妹毋知多驚喜。閨女生得帥霸氣，本領技術又發力。老二呀，連啊，你我家該福氣啊！歡喜，𠊎也再敬你一杯。唉，且妹，啊，𠊎做毋得過啉咧。 𠊎聽人講啊，且妹係个酒國女英雄，𠊎今晡看來啊，這个傳聞應該係假个哦。 麼个假个？一杯。兩杯。三杯。也還有假？ 且妹果然名不虛傳。 且妹啊！這酒還吂食已，不如細杯來換大杯。 換大杯𠊎也毋驚你。 大碗伺候。且妹請。 且妹，𠊎做毋得食了，𠊎愛轉了。 哎呀，且妹，你做毋得走哪，還吂唱戲，你仰般就愛走？ 哦，唱戲，唱戲， 唱戲！母親，母親，不可！哎呀，母親！ 且妹啊！且妹。該！若夫人到這下吂轉來啊！哎呀，壞忒了，壞忒了！啊，你母親到李家去了。 麼个？李家佢又無帶𠊎去。 啊，毋好噭了，遽去尋佢啊！ 愛𠊎母親。 順等這條路直直行，就到李家了。 李家，該𠊎煞煞來去。 可恨啊！夫人敬酒，玉庭桃花，言語無心講花了。 三日齋期啊，緊急到啊，起床啊！連本帶利，一切啊，交啊！哎呀，聰明咯，𠊎个新娘咧？ 到李家去了。 哦，跈𠊎來去。梆梆，成何體統？ 公子，係佢自家闖入府來，𠊎兜也無辦法。 退下。 遵命。 毋知小姐，你係何人啊？ 吾家蘭裁縫，你就係𠊎个老公無？ 你係蘭家小姐？